মানুষরে হাল্লাত কোন কারণে জেলো গেলা? মানুষর সামনে কইন, আনাল হক, আনাল হক। আলিম অকল জমিলা, জমিয়া বাদশারে জানাইলা, এইন তো সব শেষ করি লইছইন। এইন আনাল হক কইছইন, ইটা আল্লাহ ব্যতীত অন্য কেউ কইতো পারে না। ফেরাউনে কইছিল, "إني أنا الله، فحشر فنادى، فقال أنا ربكم الأعلى." আর দেশর সারা মানুষ, যত পুরুষ মহিলা, বেটাইন বেটিন, সারারে মাঠো জমাইছে ফেরাউনে, জমাইয়া কইছে, "আমি তুমরার আল্লাহ।" মানছইন নি? ও, মানতা নাকি? আগে ওয়ার্ক করো, আখতা অইলে তুমারে কে মানবো? আখতা উঠিলে তুমারে কেউ মানতো না, আগে ওয়ার্কার পাঠানি লাগবো না নি? এ প্রথমে এমন ওয়ার্ক করছে, স্কুলও, প্রথমে মাদ্রাসা বন্ধ করছে মিসরো। একটা মাদ্রাসাও নাই, স্কুল যেগুন আছে, এগু পরামর্শ দেতা, তার নাম অইলো হামান, ইগে পরামর্শ দে। এ কইছে, তার ভিতরে ভিতরে মাতিছে, আমার উদ্দেশ্য অইলো আমি আল্লাহ, নাউজুবিল্লাহ, আল্লাহ অইযিতো, আল্লাহ অইযিতো। বলে, তুমি যদি আল্লাহ অইতে অয়, তাহলে প্রথমে মাদ্রাসা বন্ধ করো। 2 নম্বরে মাদ্রাসা বন্ধ করে, হ্যাঁ, খালি শিক্ষা প্রতিষ্ঠান স্কুল রাখো। আর স্কুলো নেশাব যারা শিক্ষিত আছে, তারারে আনো, আনিয়া তুমার জীবনী খালি লেখাও, আর স্কুলো খালি তুমার জীবনী পড়া অইতো, অন্য কেউ না। তখন ছোট ছোট ছেলে অকলে স্কুলর বই যেখান পাইছে, ইখান মানিলা, মানি নিলে না? পিতা মাতার কথা মানিবে সবাই। স্কুলর বই পাইছে না, তো মা বাবার কথা মানে। আল্লার নবীও কইছইন না। আখতা ছোট ছোট ইতা বড় অইছে না, এখন তারা কিতা জানো? ফেরাউন। আখতা জমাইয়া কইছে, কিছু মানুষে মানি লইলা, ইগুরে আল্লার জাতে দরিয়াত ডুবাইয়া মারলা। মনসুর হাল্লাজে আনাল হক কওয়ার বাদে বাদশারে আলিম অকলে গিয়া কইলা, ইগে আনাল্লাহ কইছিল, ইগুরে আল্লার জাতে দরিয়াত ডুবাইয়া মারছইন, ই বেটায় কইছে আনাল হক, হেও আল্লায় দাবি করি লইছে। এখন কিতা করা যায়? আলিম অকলরে কইলা, আপনারা ফতোয়া দেও, কি করা যায়, বাদর ব্যবস্থা আমি করমু। সারা আলিম অকলে ফতোয়া দিলা, যেইন তো মুমিন রইছইন না, এনে কতল করা হোক। বাদশায় ফতোয়া দেখলা, দেখার বাদে কইলা, যতক্ষণ 1 লক্ষ আলিম অকলে দস্তখত দিছইন না, আমি ফতোয়া গ্রাহ্য করতাম না। 1 লাখ, ইটা টেইলার মুড়ি সাথে কমাই দিলা। আমার পাঞ্জাবি টেইলারে ভাই দিলে পেশা করে। মনসুরে হাল্লাজে বারবার জিজ্ঞাসা করইন, তুমরার ফতোয়া ঠিক অইছে না নি? বলে, না। আচ্ছা, ফতোয়া দেওয়া অইছে না, জেলো হারাও। কারণ মানুষর সামনে থাকবার, আনাল হক কইবার, মানুষ তান কথা মানি লইবা। তখন বাদশায় কইছইন, "এরে জেলো নেও।" জেলো গেলা, জেলো ঢুকানির পরে তো দরজা লাগাইবো, গেট লাগাইলেন। হামাইয়া হামাইয়া দেখলা আরো 300 জেলিয়া, কইলা, "তুমরা ইনো কিতা, অন থাকি হরো, হরো।" তারা কইলা, "এ পাগল, আমরা কিভাবে বারইমু? চতুর্দিকে আল্লাহর দিকে গেট লাগাই, বারইবার কোনো পথ নাই।" চোখ মুজিছে, কইছে, মনসুরে হাল্লাজে কইছইন, "তুমরা সারায় চোখ মুজো।" সারার চোখ বন্ধ করিয়া বেটায় কয়, "আনাল হক, আনাল হক, আনাল হক, আনাল হক।" কইলা রে চোখ খুলো, সাইন খুলিলা, খুলার পরে কইলা, "দেখো সাইন, বারইবার পথ অইছে নি?" বলে, "অয়, 300 জেলিয়া 300টা দরজা অই গেছে গিয়া।" ওয়াল ওয়াল মাথায় পাক গিয়া বলে, যাও। কত সময় পরে আরবার আইছে। আইয়াও আপনার চিল্লাইতে মারি। ওই তো আইলাইতে। জেল থাকি বারইয়া মানুষ বারইবে নি? কোনো ঘুরে দিয়ে গেলে কেউ তো ফিরিয়া আইব নি? কেউ না আইলা। বেআকল নানি? ওই তোমরা আইলা কি? বলে, "জানি রাখো পাগল, আমরা কেউ 5 বছর, কেউ 10 বছর, মাত্র 10 দিন বা 20 দিন বা 1 বছর বাকি রইছে। এখন যদি বারইয়া যাইতে ফেরারি আসামি, ফেরার নানি, বাগড়া আসামি, বাগড়া আসামি আনার পরে আবার প্রথম থাকি 10 অইব নি না? গতিকে আমরা যাই না।" চোখ মুজিলা, চোখ মুজিলা, মুজার বাদে বেটায় কয়, "আনাল হক, আনাল হক, আনাল হক, আনাল হক।" কত সময় পরে চোখ খুলিলা, খুলার পরে কইলা, "যাও।" লাম্বা যেগু বাট্টি গেছে, বাট্টি যেগু লাম্বা অই গেছে, রাখ যেগু তাজা বানাই লইছে বেটায়, তাজা যেগু রাখ, কালা যেগু ইগু ধলা, ধলা যেগু ইগু কালা। এখন বারইয়া যাও চাই, তুমরারে পুলিশে চিন পাইবো নি, পাইবো নি? ফটো তো আছে না, দেখো। মুখ বড় একটা সুসি অই গেছে, চিন পাইবো নি? চুল বড় অই গেছে। দিছে, এমন বদলাইয়া দিলাইছে, কি ক্ষমতা আল্লাহর জাতে ই বেটার জবানো রাখলা। সারা গেলাগি, যাওয়ার পরে আর কয়েকদিন, একদিন গেছে না, না, সকালে গেছইন, বিকালে আবার ঘুরিয়া জেলো আইলা। ইগু যাইন নাকি? এই আবার ঘুরিয়া আইলা, এখানে রে বলে, "ও পাগল, জানি রাখো, বাড়িত যাওয়ার বাদে হুরুতার মায়ে বসে না।" আমরার ঘরো না, আসলা, রাগ, তুই বেটা তারা হয় পারো, সব জাগা দে না, জাগা দিয়ে মানে করা যায়। খুব কি হাল, তুই বেটা আমরা নষ্ট করে দিছ, আমরা দিতাম না। ই বেটায় হরাই দেয়, ই বেটায় হরানির কারণ অইল, ইতায় পীর করবার আমি আমার মালিকর নাম জপিতাম পারতাম না। বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি নতুন একটা টাউনো গিয়া, একটা বাজারো গিয়া দোকানো বইছইন, তান দেশ নায়। যেমনে বইছইন, বওয়ার পরে মানুষে ভিড় করলো আইয়া, কেউ তেল কেউ পানি লইয়া আয়। মানুষর বায় চাইন, চাইতে চাইতে হঠাৎ তান লগে যে বেটা আছলো, খাদিমরে কইলা, "আমার ব্যাগ অগু দে চাই।" রোজা মাসর দিন, দিনো ইফতারর সময় নায়। ব্যাগ দিছে, দেওয়ার পরে ব্যাগ খুলিছইন, খুলিয়া রুটি বার করছইন, রুটি দিয়ার পানি দিয়া খালি খাইতরা, কানোর পীর আইছে রে, রোজা ভাঙ্গি লাইলো, মন কইবা নি হতগু, একটা উঠে গেছে। রোজা ভাঙ্গা বেটার গেছে বইতাই নি। খাদিমে খালি দাঁত মোটা, তো খুব লাগে। শরম লজ্জা নাই। মানুষ এমন ভাবে অইছে, জালো হামাই যাইতো, খালি টান দিতা, ফট ফট করে উঠিয়া গেছইন গিয়া, কতখান কত যাবার বাদে উভয় করো, তোমার ইতা হল লাগে কিতা তুমি? কিতা করছি? যে মানুষ আইরা আপনার কাছে তেল পানি ভরাইতো, আপনে ওলি জানিয়া। এইভাবে মানুষ আইরা খালি একটা কেউ দিতা, সারা জালো হামাই যাইতা, হামাই যাইতা না। আপনে এমন কাম করলায়, রোজা ভাঙ্গিয়া সারা মানুষ হরাই লইলা, বলে জানি রাখ। যখন এরা আমার কাছে আইয়া ভিড় করছে, সারা এ বেরিয়েছে, দেখি আমার ভিতরর মেশিনটা বন্ধ অই গেছে গিয়া। ই বেটার ভিতরে মেশিন কোন বসলো, বেটার মেশিনও মুখ বন্ধ করি লইলে, জিব্বা বন্ধ করলেও আল্লাহ হয়। আমি আল্লাহর ইয়াদে ফিরিয়া তারার বায় ফিরি গেছি। ইগুইন্তরে লাঠি দি মারলে কোনো অলিয়ে কোনো মানুষরে হাতাইলে যায়নি। উত্তর হিসাবে বাড়িয়েই থাকতে বলতে ইচ্ছা না। বললা, আঠারো হয়ে তেও যাই না। যাই না। ইগুইন আমারে এমন বেড়া বেরিয়েছইন, আমার আল্লাহর ইয়াদ থাকি আমারে ফিরাই লইছইন। এর কারণে আমি রোজা ভাঙ্গিছি, ভাঙ্গার লগে লগে সারা গেছইন গিয়া সত্যি বলে জানি রাখ, আমি অইলাম মুসাফির, আর মুসাফিররে আল্লাহর জাতে রোজা ভাঙতে নিষেধ দিছে না, কইছে যদি পারো না, فمن كان منكم مريضا أو على سفر فعدة من أيام أخر। তুমি যদি ভ্রমণো যাও, অথবা বাড়িত গিয়া নায়, শিলচর, তোমার শিলচর অইতো নায়। বাড়ির এরিয়া ছাড়িয়া, উকিল বাজার ছাড়িতে আগে, সবসময় যাও না কেন? এরিয়া ছাড়িয়া 48 মাইল দূরে যদি যাও, তে মুসাফির। এখন মুসাফিরর লাগি তো রোজা নাই। দেখো, কোন কারণে বায়েজিদ বুস্তামি রহমতুল্লাহ আলাইহি মানুষ হরাই দিলা বলে, মানুষ হরানির একমাত্র কারণ অইলো আমার আল্লাহর ইয়াদটা তারার দিকে ফিরি গেছে, আমার মেশিনটা বন্ধ অই গেছে গিয়া, আমি না হরাইল একলা। মনসুরে হাল্লাজে দেখইন সারা আইছইন, আইলে বলে, "তুমি মাতিও না। হুরুতার মায়ে বসে না বাড়ি। তুমি হাত থেকে, আমি বারো করতে গেলে, ওটা দিব না নি।" এখন কিতা? কইলা তেলর দরজা বানাইয়া দিলে, এর বাদে চিন পাই যাইবা। রাগরে তাজা, তাজারে রাগ, কালারে ধলা, ধলারে কালা, লাম্বারে বাট্টি, বাট্টিরে লাম্বা বানাইয়া বেটায় দিলাইতো ভালো। এদিকে বারবার মনসুরে হাল্লাজে বাদশার কাছে খবর পাঠাইল, "বাদশা, তোমার যে ফতোয়া যেখান লেখা লেখলা, এই ফতোয়াত 1 লক্ষ দস্তখত অইছে নি?" বলে, "এখন অইছে না।" তখন সারারে বওয়াইলো, বওয়াইয়া কইলো, "যাও, যেদিন বিবাহ অইছিল, ওদিন থাকি সারাটা জীবনর হিস্ট্রি তোমার বিবির কাছে, তোমার স্ত্রীর কাছে, ছেলের মার কাছে, মেয়ের মার কাছে কইও পরিচয় হইবার নেই।" পরিচয় দিলাইলে হেরা কইলা, "আচ্ছা, আমরা বুঝছি, আর যাইতাম না, আমরা সারারে বার করতে পারো, তুমি কেনে পারো না, তুমি যাও না। আমরারে দরজা বানাইয়া দিলাইলায়, হাত দিলায় না, চক্ষু বন্ধ, আমরা দেখলাম না। মিনিটর ভিতরে 1 মিনিট বা 2 মিনিট যাইতে না যাইতে 300টা দরজা বানাই দিলাইতে পারলায়, আমরারে বাহির করতায় পারলায়, ঘুরিয়া আবার বাদে আমরা আবার দরখাস্ত দিলাম, আরবার তো বেটায় ফিরিয়া আনবো, বাগড়া আসামি। প্রথম থাকি আবার নানি? না, 1 মাস অইছে না, আর প্রথম থাকি। তুমি এখানে বারইয়া যাও না, বাড়িত যাওয়ার বাদে হুরুতার মায় ফিরাই দে। আমরা সারা জীবনর হিস্ট্রি আপনে কইছো, কইয়া দেবার বাদে পরিচয় পাইলা, তুমি এখানে বারো না, তুমার পথ নাই। বেটায় জবাব দিছে, وقع قلبي نار عشقي، صنم سے ملنا ہے تمنا۔ আমার অন্তর এশকের আগুন দাউ দাউ করিয়া জ্বলে। কত সময় আমি আমার মাশুকরে আল্লাহরে গিয়া পাইতাম। আমি জমিনো কিচ্ছু চাই না, শুধু আল্লাহ চাই। وقع قلبي نار عشقي، صنم سے ملنا ہے تمنا۔ মনসরে আল্লাহ যে আবার খবর পাঠাইন, হে বাদশা, তুমার দস্তখত অইছে নি? বুলে, একটা বাকি। 99,999টা দস্তখত অইগেছে, মাত্র একটা বাকি। মনসর আল্লাহ যখন ফতোয়া অখান আমার কাছে আনো, আমি দস্তখত দিয়া দিলাই। বেটার কাছে গেল, যাবার বাদে বেটায় ফতোয়া দেখিয়া কইলা, বুখারী শরীফের হাদিস, من بدل دينه فاقتلوه, যেগিয়ে দ্বীন বদলাইলায়, তারে কাতল করা অইতো। দিছে নি ফতোয়া? তখন রেডি অইগেছইন, অই যাইতো, তানে শিরচ্ছেদ করা অইতো। খাদিমরে শরীরর শার্টগু খুলিয়া দিয়া কইছিল, "ও খাদিম, তোরে আমি কইয়ার, আমার শরীরর শার্ট তোর হাতো রাখিয়া যাইয়ার, আমার রক্ত যখন মাটিত পড়বো, আমার রক্ত আনাল হক, আনাল হক কইবো, দরিয়াত ফালাইলে দরিয়ার পানিয়ে কইবো, মাটিত ফালাইলে মাটিয়ে কইবো, ই জমিনো কোনো মানুষ সামাল দের আমি দেখিয়ার না।" আমার শার্টগু শেষ হলো, রক্তর উপরে ফালাই জমিন ঠান্ডা অইবো। বেটায় ওয়াজ তো কারুরে করছে না, তুমরাও কও কইছে নি? ইউসুফ আলাইহিস সালাম যখন কাতল করিয়া রক্ত যখন পড়ের, বেটায় রক্ত দিয়া উজু করের আর কর এশকের রক্ত দিয়া আজকে জীবনর শেষ উজু করিয়া। এ বেটায় কিতা চায়? শুধু আল্লাহ চায়। ফেরাউনে আনাল্লাহ কওয়ার বাদে গুড়াইয়া মারলা, ই বেটায় আনাল হক কওয়ার বাদে তার রক্তও আনাল হক কয়। ই বেটায় হে নিজে কইছে আর মনসুর হাল্লাজ যে আল্লায় কইছইন, দুইটা এক সমান। আমি কইয়ার না, আমার আল্লায় কয়।